హాయ్ అండి. వెల్కమ్ టు మై ఛానల్. క్యారెట్ బీన్స్ ఫ్రై చేస్తున్నా. ఇది అన్నం చపాతీలోకి చాలా బాగుంటుంది. పావు కేజీ బీన్స్ తీసుకున్నా, 2 ఉల్లిపాయలు తీసుకున్నా, పావు కేజీ క్యారెట్ తీసుకున్నా, 4 పచ్చిమిర్చి తీసుకున్నా, పావు టీ స్పూన్ ఆవాలు, పావు టీ స్పూన్ జీలకర్ర తీసుకున్నా, 4 ఎండుమిర్చి తుంచి పెట్టుకున్నా, కొంచెం కరివేపాకు తీసుకున్నా, పావు టీ స్పూన్ పసుపు తీసుకున్నా, టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్టు, టేబుల్ స్పూన్ ఉప్పు, 3/4 టేబుల్ స్పూన్ కారం, టేబుల్ స్పూన్ కొబ్బరి పొడి, టేబుల్ స్పూన్ ధనియాల పొడి తీసుకున్నా. క్యారెట్ బీన్స్ కడిగి సన్నగా కట్ చేసి పెట్టుకున్నా. అట్లనే ఉల్లిపాయ పచ్చిమిర్చి కూడా కట్ చేసి పెట్టుకున్నా. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకోవాలి. కడాయి వేడెక్కింది. 3 టేబుల్ స్పూన్ల ఆయిల్ పోసుకోవాలి. ఆయిల్లో ఎండుమిర్చి, ఆవాలు, జీలకర్ర, కరివేపాకు వేసుకొని అంతా కలుపుకోవాలి. ఇప్పుడు పచ్చిమిర్చి, ఉల్లిపాయలు కూడా వేసుకొని కలుపుకోవాలి. క్యారెట్ బీన్స్ ఫ్రైలోకి సాంబార్ అయినా రసం అయినా కాంబినేషన్ చాలా బాగుంటుంది. ఇప్పుడు పసుపు వేసుకొని అంతా కలుపుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని పచ్చివాసన పోయేంత వరకు కలుపుకోవాలి. ఇప్పుడు ఈ బీన్స్ వేసుకొని అంతా కలుపుకోవాలి. ఈ బీన్స్ ఆరోగ్యానికి కూడా చాలా మంచిది. బీన్స్ కలుపుకున్నాం కదా, కొంచెం మగ్గినాయి. ఇప్పుడు కట్ చేసిన క్యారెట్ ముక్కలు కూడా వేసుకొని అంతా కలుపుకోవాలి. క్యారెట్లో ఏ విటమిన్ ఉంటుంది. ఇది పిల్లలకైనా పెద్దలకైనా కంటి చూపు మెరుగవుద్ది. క్యారెట్ పచ్చి తిన్నా కానీ ఆరోగ్యానికి చాలా మంచిది. ఇదంతా కలుపుకున్నాం కదా, కొద్దిసేపు మూత పెట్టి ఉంచుదాం. ఇప్పుడు మూత తీసుకొని అంతా కలుపుకోవాలి. ఇందులో ఉప్పు కారం వేసుకొని అంతా కలుపుకోవాలి. ఇప్పుడు మూత పెట్టి మధ్య మధ్యలో కలుపుతూ మూత పెడుతూ ఉండాలి. మూత తీసి చూద్దాం. చూడండి, కూర అంతా దగ్గరకు అయింది.
ఇందులో కొబ్బరి పొడి ధనియాల పొడి వేసుకొని కలుపుకోవాలి. కొబ్బరి పొడి ధనియాల పొడి వేయడం వలన టేస్ట్ చాలా బాగుంటుంది. ఇప్పుడు కొద్దిసేపు మూత పెట్టి ఉంచాలి. మూత తీసుకొని అడుగంటకుండా కలుపుకోవాలి. క్యారెట్ కూడా మంచిగా ఉడికింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసి దించేసుకుందాం. అంతేనండి, క్యారెట్ బీన్స్ ఫ్రై అయిపోయింది. ఈ వ్లాగ్స్ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మళ్ళీ ఇంకో వ్లాగ్స్తో మీ ముందుకు వస్తా. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.